안녕하세요. 작은 새와 함께하는 성경 히브리어 132번째 시간입니다. 오늘도 발음 연습 진행해 보도록 하겠습니다. 자, 맴이죠. 마, 마, 메, 미, 미 자, 맴과 싸맥은 비슷하게 생겼어요. 하지만 다르죠. 보시면, 이전에 다 배우셨습니다. 헷갈리시면 안 돼요. 읽어보겠습니다. 모, 무, 무, 메, 메이 두번째 줄입니다. 사, 사, 새, 시, 시 세번째 줄 소, 수, 수, 새, 새 첫번째 줄입니다. 엠, 밤, 감, 담, 햄, 햄, 함, 얌, 삼 두번째 줄입니다. 암, 솜, 감, 람, 샴, 가스, 함 하, 하스, 하스 세번째 줄입니다. 다, 수, 마, 수, 모딘, 도, 밈, 모, 힘 네, 싸맥, 맴 헷갈립니다. 저도 헷갈렸습니다. 계속 연습하시면서 완전히 채득해 보시기 바랍니다. 수고하셨습니다. 고맙습니다. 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 감사합니다.